180 넘는 남자였으면 좋겠고 쌍꺼풀이 없으면 좋겠어요. 착하고 독실한 사람이었으면 좋겠어요 하고 기도를 했는데 그게 오지원이구나. 아 근데 다 들어주긴 했네. 다 맞네. 다 맞았어. 다 맞는데 자세하게 안 한 거야. 그렇게 하니 둘이서 혼전순결이었어요. 한 번도 못 얻고 신혼여행을 발리로 갔어. 발리에서 한 번도 바깥 본 적이 없대. 그게 그래서? 아무것도 중요하지 않아서. 그게 본물 터지도 터진 거야. 그래서 내가 상미한테도 물어봤는데 상미도 기억나는 게 하나도 없대. 그냥 방만 기억나는데 방만. 약간